การบวชเป็นของที่ทำได้ยากนะ และการบวชไม่ใช่เพียงแค่ว่าเราทำเพื่อตัวเอง เราทำเพื่อผู้อื่น บ่แม่นแค่ว่าเราทำเพื่อตัวเองเท่านั้นเด้อ เรายังทำเพื่ออื่น คำว่าผู้อื่นนี่ ยิ่งผู้ปฏิบัติดีปฏิบัติชอบ ได้รู้ได้เห็นตามความเป็นจริงได้ ยังเป็นประโยชน์ต่อผู้อื่นหาที่สุดที่ประมาณไม่ได้ ทั้งบุคคล สัตว์ และสิ่งที่มองบ่เห็น นั่นแหละ บ่แม่นสิมาหาพบหาพ้อง่ายๆ เด้ คนที่นำความจริงออกมาแสดงได้ ซึ่งมนุษย์ทั้งหลาย คนทั้งหลาย บ่อาจสามารถยอมรับความจริงได้ แต่เพิ่นสามารถนำความจริงที่รู้ที่เห็นนั่นแหละออกมาเว้า จึงบอกว่าการบวชไม่ใช่เพียงเพื่อเราทำเพื่อตัวเองเท่านั้น แต่เป็นการทำเพื่อผู้อื่น ทั้งคนและสัตว์ จะเรียกว่าทั้งมนุษย์และอมนุษย์ทั้งหลาย หาที่สุดที่ประมาณไม่ได้เด้อ นั่นแหละ พวกเจ้าคิดว่ามันหาง่ายแท้วะ บ่แม่นแค่ว่าประโยชน์ตนเองเท่านั้นเนอะ ยังเป็นการทำให้มารดาบิดา ญาติสายโลหิต หมู่พวกสนิทมิตรสหาย ตลอดทั้งบุคคลอื่น ได้รู้คุณค่าของคำสอนพระเจ้า หรือได้รู้ค่าของความจริงที่นำมาแสดงเด้ นั่นแหละ ถ้าเฮาบวชถูกต้องตามพระวินัย ถูกต้องแล้วก็ปฏิบัติตามธรรมที่พระศาสดาเพิ่นบัญญัติไว้แล้ว การบวชนั้นมีค่ายิ่งๆ ต่อผู้อื่นขึ้นไปอีก จักว่าล่ะ บ่แม่นของง่ายเด้อ ที่สิมาแสดงอันนั้นอันนี้ให้ทุกคนฟังก็ดี ถ้าจะพูดถึงคือเฮาอ้างยกตนเอง เสียสละอย่างที่สุด ความสุขส่วนตัว จักบ่ล่ะ ความสุขส่วนตัว เรื่องครอบครัว เรื่องทำมาหากิน บ่แม่นคนทุกข์คนยาก พอสิมาลี้บวชหนีเด้ จักบ่ล่ะ นั่นแหละ เสียสละความสุขส่วนตัว เรื่องครอบครัว แล้วก็ยังทำให้ผู้อื่นนั้นมีชีวิตยืนยาวต่อไปได้ด้วย เช่น เราไม่ฆ่าสัตว์ เราไม่ลักทรัพย์ เราไม่ประพฤติผิดในกาม เราไม่โกหกทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เราไม่ดื่มสุราและเมรัย และเราไม่สนับสนุนให้ผู้อื่นดื่มนั้นด้วย ชีวิตคนชีวิตสัตว์ปลอดภัย เพราะความโลภมันบ่เกิด สัตว์ก็บ่ได้ตายเพราะว่าเฮา คนก็บ่ได้ตายเพราะว่าเฮา ไม่มีบุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ด้วย นี่แหละจึงบอกว่าการบวชเราไม่ได้ทำเพื่อตัวเองเท่านั้น เรายังทำเพื่อผู้อื่นนั้นด้วย ทั้งมนุษย์และอมนุษย์ มนุษย์ก็เห็นอยู่เดี๋ยวนี้แหละ คนนี่แหละ สัตว์เดรัจฉานทั้งหลายอีก เฮาก็บ่ไปเบียดเบียนเหมือนดังเดิม ไม่ฆ่า ไม่ทำร้าย ทำลายแล้ว นั่น อมนุษย์อีกประเภทหนึ่งเด้ เปรต ผี จิตวิญญาณต่างๆ ตามภพตามภูมิต่างๆ อีก 31 ภพภูมิได้รับประโยชน์ทั้งนั้น นะ จึงบอกว่าบ่ได้แม่นของง่ายเด้อ แล้วก็มองให้มันละเอียดลึกซึ้งเข้าไป ถ้าผู้ใดเข้าใจใฝ่ธรรมเข้ามาแล้ว ก็ได้อานิสงส์จากของบุคคลผู้นั้นที่อุทิศตนบวช อุทิศตนเด้ จั่งสิได้ จักว่า อุทิศตนเพื่อธรรม รู้ธรรม เห็นธรรม รับใช้ธรรม ส่งต่อธรรมให้บุคคลผู้อื่นได้รู้ตาม พระพุทธเจ้าเป็นที่หนึ่งอยู่แล้ว ถ้าเพิ่นบ่บวชออกมาเป็นเพศนี้ ไผสิรู้นำเพิ่นในสิ่งที่เพิ่นรู้ เอ้า ไผสิรู้ ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บความปวดไข้ไม่สบายเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ สิ่งใดไม่ได้ดังใจสิ่งนั้นย่อมเป็นทุกข์ ยึดติดกับสิ่งใดย่อมเป็นทุกข์กับสิ่งนั้น นั่น ไผสินำความนี้ออกมาเว้าได้ ถ้าบ่แม่นพระพุทธเจ้าต้องบวช จักบ่ล่ะ บวชอุทิศตนเพื่อสรรพสัตว์ในบัดนี้ แล้วความรู้อันนั้นต่างๆ ที่มนุษย์บ่เคยฮู้บ่เคยเห็น แต่เก่าก่อน เขาว่าพรหมเป็นผู้สร้างโลกมั่ง สุขทุกข์ขึ้นอยู่กับผู้อื่นดลบันดาลมั่ง แต่พระพุทธเจ้านำความจริงออกมาเว้า เห็นบ่นี่ ก็ต้องอาศัยเพศแห่งนักบวช ซึ่งเป็นของแปลกกว่าบุคคลผู้อื่น พระปัจเจกยังบ่สอนแสดงธรรมได้เลย นั่น แต่พระพุทธเจ้าสั่งสอนแสดงธรรมได้ ทำให้ผู้อื่นรู้ตาม นี่เฮาเป็นสาวก เฮาก็เดินตาม จั่งซั้น เรียกว่าบ่แม่นของง่ายเด้อ ที่สิบวชได้นี่ แล้วก็ปฏิบัติดีไปพร้อมนี่ ฮั่งดีแหละ เป็นการทดแทนบุญคุณมารดาบิดาญาติสายโลหิตอย่างมหาศาล อีกอย่างหนึ่ง คำว่าญาติสายโลหิตอย่างมหาศาล คือคนที่ไม่เคยเกิดเป็นญาติกันไม่มีเลย ขึ้นอยู่กับความใกล้ชิด ว่าใกล้ชิดในชาตินี้เป็นไผ มารดาบิดาเป็นไผในชาตินี้ครับ แม่ย่านางเด้ ก็ได้รับความสุขสบายทั้งกายทั้งใจ ได้รับความปลื้มจิตปลื้มใจ แน่ นี่ เห็นอานิสงส์ทิฏฐธรรมนี่ ก็เห็นอยู่แล้ว หลายๆ อย่างที่มีความปลื้มจิตปลื้มใจ มารดาบิดาในอดีตชาติ หนึ่ง สอง สาม สี่ ห้า นับล้านประมาณไม่ได้ มีผลทั้งนั้น นั่นแหละ ชักจูง ชักชวนให้บุคคลผู้อื่นได้เกิดศรัทธาตามความเป็นจริง ศรัทธาหยัง ศรัทธาธรรมชาติ ศรัทธาธรรม ศรัทธาแนวทางในการฝึกหัดปฏิบัติตนเอง เพื่อออกจากวัฏสงสาร ออกจากความคิดผิด ออกจากความคิดถูกพร้อม ออกจากความเห็น ออกจากห้วงแห่งความคิด การออกจากอวิชชา ความไม่รู้ ยึดดีก็เกิดเวียนว่ายเหมือนเดิม แม่นชั่วไม่ต้องยึด เป็นไปนำกันกับยึดดีนั่น ไผสิกล้าเว้าในจั่งซี้ เนี่ย พุทธเจ้านำมาบอกก่อน เห็นบ่ล่ะ ปุญญาภิสังขาร อปุญญาภิสังขาร เนชาภิสังขาร นามรูป เป็นปุญญาภิสังขาร อปุญญาภิสังขาร เนชาภิสังขาร เป็นเหตุเป็นปัจจัยเกิดนามรูป เป็นบ่นะ เป็นจั่งซั้นก็ไหลไปเรื่อยล่ะ วิญญาณ นามรูป อายตนะ ผัสสะ เห็น ตัณหา เวทนา อุปาทาน ภพ ชาติ นี่ไผนำมาเว้า พระพุทธเจ้าได้เว้าก่อน ไผสินำความจริงอันนี้มาเว้าได้ นั่นแหละจึงบอกว่าเป็นของยากเด้อ เป็นของสมควรที่จะรักษา เจ้าว่า แต่ว่าการบวชของผู้อื่นๆ ที่ไม่ได้ศึกษาพระวินัย ที่ไม่ได้ศึกษาพระธรรม เลยเฮ็ดให้คนเห็นผิด เลยนักบวชนั่นเลยบ่มีค่า เลยเป็นเหมือนดุจดังว่าชาวบ้านดีๆ นี่แหละ เด้อ ชาวบ้านแบบเดียวกันเลยกับชาวบ้านนะ จึงบอกว่าแต่ละคนแต่ละคนที่บวชเข้ามาแล้ว ให้ศึกษาพระวินัย ให้ปฏิบัติตามธรรมที่เพิ่นบัญญัติไว้ แล้วเฮาสิได้เห็นความจริง ส่วนพวกบ่ได้ศึกษาพระวินัย บ่ได้ปฏิบัติตามธรรม นำชาวบ้านผิดๆ นี่มา คนเลยบ่ได้เห็นค่าของตัวเอง เข้าใจบ่นี่ ค่าของตัวเองน่ะคือหยัง คือใจนั่นแหละ แต่ไปเห็นคุณค่าของวัตถุสิ่งของที่ไปนำสั่งสอนแสดงเขา บ่มีหยังล่ะ เล่นบั้งไฟ ตำมือ ปลุกเสกเลขยันต์ สร้างนาค สร้างครุฑ นั่นแหละ ยังความเสื่อมให้กับตนเองและญาติ ว่ามันธรรมดาเด้ คนเลยเห็นเป็นธรรมดา เลยบ่ฮู้จักแยก ฮู้จักแยะอิหยัง นั่นแหละ บ่แม่นแค่นั้นเด้ ขนาดเฮาทำให้เห็นเป็นตัวอย่างนะ ดีกว่าคำพูดคำสอนเด้ มันเห็นอยู่นี่แล้ว จั่งซั้นแหละ หลายอย่างที่พวกเฮาเฮ็ดมานี่ จั่งว่า ภิกษุนักบวช เมื่อบวชเข้ามาแล้ว ขอให้ฝึกหัดปฏิบัติตนเด้อ ให้เห็นตนเอง เมื่อเห็นตนแล้วก็เห็นผู้อื่นเองดอก แต่ว่าเฮาต้องเสียสละเด้ อดทนต่อคำพูดคำสอนก่อน นี่ เฮาบ่ได้แม่นว่าเฮาเอาอรหันต์มาบวช เฮาก็เอาปุถุชนธรรมดาเนี่ยมาบวช จักว่าล่ะ เพราะความไม่รู้ เฮาก็เลยต้องอด ต้องทน ต้องยอม ต้องเพียร ต้องพยายาม ต้องมีสติระลึกนึกถึงความผิดความถูก อารมณ์เก่าๆ ที่เคยอยากได้ดังใจ ก็เฮ็ดไปตามใจตัวเอง ให้ละออกเสีย นั่นแหละ คุณค่าของการบวชก็เพิ่มขึ้น เพิ่มขึ้น เป็นจั่งซั้น การที่นำผู้อื่นให้ทำดี การจะนำผู้อื่นให้เสียสละนี่เป็นของยาก เพราะหยัง ตัวเองต้องเสียสละก่อน เสียสละความโลภ ถ้าบ่มีความโลภแล้วความโกรธก็บ่มี ความหลงก็บ่มี นั่นแล้ว ความโลภตัวเดียวนั่นแหละ โกรธหลงมาติดตามเลย เพราะถ้าไม่ได้ดังใจเด๋ โมโห โมโหแล้วทำร้าย ทำลายเด๋ นั่นแหละ หลง หลงตัวเองว่าถูก หลงตัวเองว่าต้องอย่างนั้นอย่างนี้นั่นน่ะ นั่นแหละจึงว่าบ่แม่นธรรมดา การบวชเป็นของที่ทำได้ยาก ยากขนาด ไม่ใช่ว่าเราทำเพื่อตัวเองเท่านั้น การไม่ทำร้ายผู้อื่นก็คือการไม่ทำร้ายตัวเอง ไม่เบียดเบียนตนพร้อม นั่น เฮาก็บ่เบียดเบียนไผ มันต้องมีความอดทนแน่ เป็นธรรมดา การสั่งสมก็สั่งสมไปเรื่อยนั่นแหละ บ่แม่นว่าเฮาสิบวชมื้อเดียวสองมื้อหรือเดือนเดียวสิบรรลุอิหยังเลยดอก ค่อยๆทำไปเด้อ ฝึกหัดดัดตนเองมานี่มันพอแฮงแล้วเด้ คือมันบ่ต่ำกว่า 30 ปีแล้วล่ะ ถ้าสิเว้ามา ตั้งแต่ดัดตนเอง ฝึกตนเอง ได้อดได้ทน ได้กั้น ได้หลายอย่าง ทดสอบทดลองหลายอย่างอะนะ ถึงว่าอย่าท้ออย่าถอยนะ ธรรมดา การทำความดีเป็นของทำได้ยาก ทำดีโดยไม่หวังผลนี่ยิ่งยากเข้าไปอีก ธรรมดาวะ นั่นแหละ ถึงว่าแต่ละคนแต่ละคน คือจั่งเฮาได้มาอยู่ ณ สถานที่แห่งนี้นั่นแหละ บ่แม่นของง่ายเด้ มาอยู่สถานที่แห่งนี้ก็ดี ถูกเขาไล่มาตลอด คือไม่ต่ำกว่า 20 ครั้งละมั้งเนาะ พูดเสียมั่ง ซึ่งเฮาบ่ได้สะเทือนอิหยังดอก แต่ว่าอาจจะสะเทือนหมู่บุคคลผู้มีศรัทธานะ สะเทือนแน่นอนอยู่แล้วล่ะบาดนี้ เฮาถูกใส่ร้าย หมิ่นประมาท กล่าวตู่มาตลอด 14 15 ครั้ง ตอนสิว่ามา เฮาก็ยังบ่ทันได้เว้าเรื่องราวอิหยังจักอันจักอย่าง เพราะเฉยๆนะ เฮาเฉยๆอยู่แล้ว แต่ว่ามันมากครั้งเข้า บุคคลผู้มีศรัทธานั่นแหละ ในศาสนานั่นแหละ ในแนวทางในคำสอนนั่นแหละ เขาบ่ยอมติบาดนี้ เขาบ่ยอมเด้อ เฮาก็บอกแล้วว่าเฮาประกาศเต็มหน้าอยู่แล้วนะ การสร้างสถานที่แห่งนี้ เฮาได้เปิดถูกต้อง ถ้าเว้าตามกฎระเบียบโลก กฎหมายโลก วันที่ 29 สิงหา 2563 ถูกต้องแล้ว ตามสำนักพุทธเบิดทุกอย่างนะ นี่ให้มั่นใจได้เลยว่าถูกต้องแล้ว นอกนั้นเขาปั่นป่วนซื่อๆเด้อ พื้นที่ดินนี้เป็น สปก. เนื้อที่ 28 ไร่ ติดอยู่ในธนาคาร 600,000 กว่า แม่ยิ้ม จันทาการบุตร เป็นคนเอาที่ดินเจ้าของเองไปไถ่ออกมา แล้วกว่าที่สร้างตรงนี้ได้นะ เฮาก็สร้างโดยลำพังเฮาเอง เฮาบ่เคยไปเรี่ยไรที่ไหนเลย จักบ่ล่ะ มีดอิโต้เก่าๆห่างๆนะ กับยายลม พ่อใหญ่อีด พ่อใหญ่เขียว พ่อใหญ่กอง และหลายๆคน ยายตุ้ย ยายจอย พ่อใหญ่นาย พากันถากถางเอาแต่ละมื้อแต่ละเว็นเด้ บ่ธรรมดาเด้ บ่มีผู้ใดมายุ่งยากลำบากกับเฮา จักบ่ล่ะ แต่ว่าเมื่อเฮาอันขึ้นมาแบบนี้แล้ว เริ่มมีคนมาก็อิจฉาริษยากลั่นแกล้ง จักบ่ล่ะ แต่กี้เขาบ่เดือดร้อนหยังเด้ แต่ว่าเห็นเฮาได้ดีได้เด่นกว่าเขาแล้ว เดือดร้อน จักบ่ล่ะ นั่นแหละ หาเรื่องว่าเฮ็ดทำผิดกฎหมาย หาเรื่องว่าเฮาบ่ได้ขออนุญาตจากป่าไม้ จาก สปก. หาเรื่องนะ ทั้งๆที่เฮาเปิดแล้ว วันที่เท่าใดก็ลืมแล้วเมื่อกี้นี่ เท่าใดก็เจ้า 29 สิงหา 2563 เนาะ เปิดแล้ว ส่งเอกสารครบตามจำนวนแล้ว แล้วก็ประกาศไว้ว่า ไม่ได้ขึ้นตรงกับบ้านหนองตาไคร้เด้อ บ่ขึ้นตรงเลย เป็นแค่ว่าเป็นพื้นที่อยู่ในตรงนี้เฉยๆ บ่เคยไปเรี่ยไรหยังเลย ตามสัจจะ ตามความเป็นจริงที่เขาเว้ากันไว้เลยแต่ทีแรกพุ้นล่ะ นั่นแหละ เฮาไปไถ่ที่ดินนี่ออกมา บอกว่า สปก. ซื้อขายไม่ได้ เต็มอยู่ใน ธ.ก.ส. พุ้น บ่ซื้อขายบ่ แม้กระทั่งหน่วยงาน สปก. รับซื้อที่ดินคืน แน่ คือว่าซื้อขายบ่ได้ซั่น ไผกล้าเว้าตรงๆ แนวนี้เดี๋ยวนี้ แม่นบ่ล่ะ เพิ่นว่าซื้อขายบ่ได้ คนมันเว้าซื่อๆ เห็นบ่ บ่ต้องมาปฏิเสธ เขาซื้อขายกันทั่วประเทศนี่แหละ ถ้าซื้อขายว่าจะเอาเข้าธนาคารบ่ แม่นบ่ล่ะ เว้ามันตรงๆ นี่โลด นั่นแหละ นี่ก็อย่างหนึ่ง แล้วคนที่กลั่นแกล้งฟ้องร้องเฮานั่น บ่เคยเข้ามาวัดเฮาเลย บ่มีข้อมูลหยังเลยนะ บ่มีข้อมูลอิหยัง ฟังความข้างเดียว คนสี่ห้าคนในบ้านนั่นแหละ ไอ้เดือดร้อนจากบ้านหนองตาไก้ แต่ว่าบ่แม่นทั้งบ้านดอกเด้อ ไม่กี่คนเด้อ บ่กี่คนดอก เริ่มต้นแรกก็พวกยายเต้ยนะ ต่อมาก็แม่นไผอีก ตายาว ยายหยู้ยายหยังไปหาเรื่องหาราวสะสมมาเรื่อย แต่เฮาบ่เคยที่สิเอาคืน เฮาบ่เคยหวั่นไหวอิหยังเลย คือเฮาบ่ไปฟ้องอิหยัง เฮ็ดมาเรื่อยๆ มันน่าจะร่วม 20 ครั้งแล้วมั้ง ตั้งแต่ถูกกระทำมาเรื่อยๆ ที่เฮาบ่เคยปากเคยเว้าอิหยัง นี่ถ้าธรรมดา แล้วก็แล้วไป แล้วไป แล้วไปเรื่อยๆ แล้วไปเรื่อยๆ บ่เคยมาเว้าจังซี่เด้ แต่ว่าบัดนี้สิบอกให้เด้อ ลูกศิษย์ขอร้องให้หลวงพ่อประกาศ ก็เลยว่าประกาศ บุคคลผู้มีศรัทธาในพุทธศาสนานี่แหละ และบุคคลผู้มีศรัทธาในพุทธคารุการามตาดเข่งของเฮานี่ ลงมาร่วมมือกัน อย่าปล่อยไปบาดนี้ มันบ่ไหวแล้วเขาว่า ลงมาเลย พวกท่านมาพร้อมเมื่อไหร่ ลุยเมื่อนั้น จักบ่ล่ะ มันเป็นแม่มึงแนวใดแท้บาดนี่ กูสูนแล้วนี่ พร้อมเมื่อไหร่ ลุยให้ทั่วนะ มันสิเก่งส่ำใดเดี๋ยวนี้ อันคนเลวๆ ซื่อๆ นี่ เขาสร้างความดี เบิ่งดู เอาความดีกับความเลววัดกันมึงกันนะ ทุกๆ คนส่งรายชื่อเข้ามาเด้อ ให้กับแอดมินเขานั่นแหละ แอดมินแต้วผู้เดียวเดี๋ยวนี้ แอดมินแต้วผู้เดียว นอกนั้นบ่มาแล้ว คือนั่นแหละ แอดมินแต้ว แอดมินหยังอีก ปา อันบ่คือดอก ยากแล้วนำครอบครัวโพด อันแอดมินบูดนั่น แอดมินบูดเด้อ ส่งมาโลด ไผก็ได้ ส่งมาในไลน์กลุ่มก็ส่ง ส่งมาในแชทเชิดหยังก็ส่งไปแล้วแต่ เขาบอกอยากให้หลวงพ่อประกาศ ก็ประกาศให้แล้วนะ รายชื่อทุกรายชื่อเอามารวมไว้โลด ร่วมปกป้องพุทธศาสนา เพราะเฮาก็เป็นหนึ่งในสถาบันหลักของชาติ เข้าใจบ่ล่ะ เฮาเป็นหนึ่งในสถาบันหลักของชาติเด้ พระพุทธศาสนา หรือหมู่พระสงฆ์องค์เจ้าเท่านั้นเด้ ที่เสียสละของจริง ที่ทำให้ดูเป็นตัวอย่างโดยไม่หวังสิ่งใด หมายถึงผู้ปฏิบัติแท้ๆ เด้ นอกนั้นก็แม้นนักบวช อย่างน้อยๆ เขาก็สละตัวเองรักษาสิ่งที่เป็นสาธารณประโยชน์และกุศลไว้ได้เด้ ส่วนข้าราชการหรือหยังอะ แค่อาชีพ เลี้ยงชีพ เลี้ยงลูก เลี้ยงเมีย เลี้ยงผัว เท่านั้น มันสิเสียสละอีหยัง ว้อขึ้นมานั่นน่ะ รู้จักบ่ล่ะ จะแตกขึ้นพวกเฮานี่แหละ เข้าใจบ่ล่ะ ตำรวจก็แค่เลี้ยงชีพ เป็นอาชีพ นั่นแล้ว ทหารก็อาชีพ หมอก็อาชีพ กรมใดก็สร้างอาชีพทั้งนั้น บ่ได้เสียสละดอก นั่นแหละ เว้าแม่งคักๆ บ่ล่ะ กูสูน แต่อาชีพทั้งนั้น บ่เห็นว่ามันสิเสียสละอีหยังนะ เท่านี้ หลายอย่าง เว้าอ้างซะมั่ง แม่นบ่ล่ะ ที่โรงเรียนต่างๆ มาของบประมาณทำนั่นทำนี่ เฮาก็ให้ไปเท่าที่ให้ได้ น้ำท่วม หลังน้ำท่วม คนทุกข์คนยาก บ่มีที่อยู่อาศัย ตลอดทั้งเงินรักษาความป่วย เฮาก็ให้ไป โรงเรียนบ้านหนองตาไคร่ ให้ไป 50,000 เด้อ ผู้ใดว่าอันขอผ้าป่าบ่ได้ กูบ่ได้ไปเฮ็ดผ้าป่าแบบเรี่ยไรกับไผเด้ กูนั่งเอาในฮูดังกูนี่ก็ได้เด้ กูบ่กระจอกปานนั้น เข้าใจบ่ล่ะ บ่ได้กระจอกเพราะสิไปทำพิมพ์ซองกับไผเด้ บ่ได้กระจอกเพราะสิไปตั้งคุสังฆทานเหลืองๆ กับไผเด้ นั่นแหละ เอาซะมั่ง จักบ่ล่ะ เฮาฝึกหัด เฮาปฏิบัติแต่เฮา เฮาบ่อยากได้อีหยัง เฮาเฮ็ดไปของเฮาเรื่อยๆ มันมาเอาเองดอก มาในฮูดังนี่แหละ จักบ่ล่ะ จั่งซั้นแหละ ประกาศเด้อ ลูกศิษย์ลูกหา ตลอดทั้งผู้ปกป้องพุทธศาสนานี่แหละ ส่งรายชื่อเข้ามานะ สิพาเฮ็ดนะ เขาสิเอาไปหยังกะปกป้องพุทธศาสนานี่แหละ แล้วก็หลวงพ่อพร้อม เขาว่าเซฟหลวงพ่อว่าซั่น เซฟก็เซฟตั๊ว เซฟก็เซฟ สูสิเอากูออกมาหายใจว่าซั่น สูเอากูเข้าตู้เซฟไปแล้ว เซฟคักหลายกูตายเด้สู สูขังกูหลาย ตั้งแต่เฮามาอยู่นี่ เฮาบ่เคยไปสร้างความเดือดร้อนเสียหายกับไผ มันน่าจะร่วม 20 ครั้งแล้วแหละ ไอ้ที่เขามาเรื่อยๆ แต่ว่าเฮาบ่เคยปากเคยเว้าขนาดนี้นะ ทุกหน่วยงานองค์กร เกิดจากคนบ่กี่คนดอก ที่เขามานั่นแหละ ที่เขามาหาเรื่องเฮาฟังความข้างเดียว จั่งซั้น บ่เคยเข้ามาหาเฮา บ่ฮู้จักเลยว่าเฮาเฮ็ดหยังเป็นจั่งใด เข้ามาฮอดมีอำนาจโลด อยู่ในเขตปกครอง ปกครองตนเองให้มาได้เถอะ เนาะ บ่ต้องมาปกครองเฮาดอก เพราะพระมีกฎของพระ เฮามีอริยวินัยเป็นเครื่องปกครองตัวเอง เครื่องปกครองเฮาเองคือศาสดา ศาสดาคือพระวินัย แล้วเฮาก็เดินตามธรรม เฮาบ่เคยไปเบียดเบียนผู้ใดนะ บ่เคยไปเรี่ยไรหยังกับไผ พวกเขามีศรัทธา เขาก็มาปวารณาของเขาเอง แม่นบ่ล่ะ ผู้เขาเห็นคุณค่าของศาสนา คนสินำพาคนเข้าสู่หนทางพ้นทุกข์ เขาก็เห็นของเขาเอง นั่นแหละ หลายอย่างที่เขาหาเรื่องนั่นบ่ล่ะ กำหนดให้เท่านั้นไร่ เท่านี้ไร่ แล้วก็หาเรื่องกับบุคคลที่เห็นด้วยกับเฮา คือการ อย่างเช่น สวนยาง อันนั้นอันนี้ เขาก็กรีดยางเหมือนเดิม แล้วก็เพิ่มเติมประโยชน์ผู้อื่นได้ด้วย เขามีศรัทธาที่สิให้สร้างที่รองรับบุคคลที่มาจากต่างจังหวัดต่างถิ่น ได้มีที่พักพิงอาศัย นี่ มันเป็นเมตตา มันเป็นน้ำใจของเจ้าของสวนยางที่เขาเฮ็ดเนี่ย เขาให้เฮาสร้าง แต่ว่าพวกนั้นว่ากฎหมาย กฎหมายโลด กฎหมายพ่อกฎหมายแม่มึงว่าสูคิดเอาเอง สูอิจฉา เข้าใจบ่ล่ะ จั่งซั้นแล้ว มึงสิสู้กฎหมู่บ่วะ กฎหมายเขาก็ทำมาเพื่อเอื้อประโยชน์ให้แก่หมู่ประชาชน แต่ว่าสูเอาความเห็นของสูนั่นนะมาเว้า นั่นแหละ ประกาศรวมตัวกันนะ พร้อมแล้ว ลุย เปิดหน้าเลย เพราะว่าหยัง แค่ตาย ชีวิตเฮาบ่ได้มีค่า ฮู้จักบ่ ไม่ได้มีค่าอะไรเลย ความตายบ่ได้มีความหมายกับเฮาอยู่แล้ว ถ้าผู้ใดย้านตายก็อย่ามาเด้อ อย่ามา นั่นแหละจั่งว่า สิกล้าเสียสละส่ำใดนะ ติดต่อเข้ามาเลย ผู้ใดมีอันได้รายชื่อ ชื่อนามสกุล เข้าใจบ่ล่ะ ส่งมาทางไลน์ก็ได้ ส่งมาทางอีหยังก็ส่งติดต่อกันเอาเองโลด กูจื่อไผบ่ได้ดอก กูจื่อคนบ่ได้ปานใดดอก กูแต่เฮ็ดเพื่อทุกคน มันเลยจื่อไผบ่ได้ปานใด จั่งซั้นแหละ เบิ่งเด้อ ที่เขาหาเรื่อง ต้องยึดคืนอย่างนั้นอย่างนี้ แม่นบ่ล่ะ ถ้าจะยึดคืน ต้องยึดคืนทั้งประเทศ เข้าใจบ่ล่ะ ไม่ใช่ว่าจำเพาะเจาะจงเฉพาะพวกเรา พุ้น ศาลากลางจังหวัดก็เป็น สปก. วัดที่วัดหยังต่างๆ ก็เป็น สปก. ไปยึด ชาวบ้านต่างๆ ที่ทำมาหากินนั่นแหละ สปก. หมู่บ้านต่างๆ ก็เป็น สปก. เป็นป่าไม้ มันจำเพาะเจาะจงอิหยังเฉพาะพวกเฮาเด้ แม่นบ่ล่ะ ต้องไปยึดรื้อทั้งประเทศซะก่อน จึงมารื้อของเรานะ ฟังไว้ล่ะ ว่าเขาบ่ยอม สู้แค่ตาย เคยยินบ่หลวงตาลาวว่า สู้แค่ไหน สู้แค่ตาย นี่บารมีหลวงพ่อกูละนี่ก็เลยจักว่านี่ อีพ่อใหญ่บัวกูละนี่ อีพ่อใหญ่บอกว่าสู้แค่ใด สู้แค่ตาย กูก็สู้แค่ตายตั๊ว แม่นบ่สู้ก็ตายอยู่แล้วแหม เคยยินบ่หลวงพ่อ หลวงตาเว้า คือว่าแล้วบ่จักหยังดอกพวกนี้ บ่จักฮอดหลวงตา คนไทยประเทศมาแท้ๆ ยังบ่ได้รู้จักอยู่เด้นั่นน่ะ หลวงตาบัวนี่ไทยประเทศ ทองคำ 12 13 ตัน IMF ออกมาได้กับหลวงตาเด้ บ่แม่นอันนักการเมืองเด้ แล้วสร้างโรงพยาบาลเท่าใดแล้ว อันนั้นมันเป็นแค่เล็กๆ น้อยๆ ดอก แต่ว่าที่เพิ่นสร้างพระอรหันต์ได้ สร้างโสดา สกิทาคา อนาคาได้ สร้างบุคคลผู้ควรเอาอย่างได้นี่แหม นี่เด้ตัวมันลึกซึ้งกว่า คือเฮาเว้านั่นแหละ กูบ่เอาหยังหลายดอก กูได้โสดาบันองค์เดียว กูก็พอใจแล้วชีวิตนี่เนาะ เท่านี้หนึ่งเด้ บ่ได้เอาหลายเด้ แต่เฮาบ่เป็นหยังดอก แต่เฮาอยากให้ผู้อื่นเป็น จักว่าล่ะ นั่นแหละ จั่งว่าประกาศเอาไว้ทางเฟซนี่แหละ ผู้ใดส่งรายชื่อ ส่งรายนั้นรายนี้มาก็เอามาทางอันนั้น ส่งมา เดี๋ยวอีแต้วกับอันนั้นเขาสิรวบรวมเรียบเรียงกันเองดอก ถ้าเป็นบุคคลผู้เดินทางมา มาเลย เข้าใจบ่ มาเลย อย่าปล่อยโอกาสไปไกล จะเอาแนวใดมาปรึกษากันแล้ว ลุย พูดซะมั่ง ถนนหนทางเฮาก็สร้างเอาเองเบิด ไปอ้างว่าคนนั้นสร้าง คนนี้สร้าง สร้างพ่อสร้างแม่บ่ แม่นบ่ล่ะ ทุกอย่างเฮาบ่เคยไปเดือดร้อนเบียดเบียนผู้ใด หาว่าเฮาไปไล่เลี่ยให้ลูกศิษย์ลูกหาไปซั่น เจอแน่ บอกไว้ให้ บอกให้ล่วงหน้าเด้ การขู่ทำให้ศัตรูรู้ความ แล้วหาความมาแก้เอาเด้อ จั่งซั่นล่ะ ก็เขาเอาได้เลย ใช้ได้เลย ก็เขาก็ประกาศคือกัน จั่งซั่นแหล้วนะ คนทดสอบความดีนำ ทดสอบว่าความดีนี่สิรักษาได้ส่ำใดนำ เขาเรียกว่าทดสอบบารมี จักว่าล่ะ เบิ่งดูสัจจะกับคนที่บ่มีสัจจะ อันใดมันสิเหนือกัน ถ้าว่ามันยังบ่ได้ กูก็สิไปเป็นคนเลวแม่งคือกันนั่นล่ะ เนาะ ตาสินเฮา แม่นธรรมดาเด้อ เฮาต้องเข้มแข็งนะ ต้องเข้มแข็ง ถ้าใจเฮาบ่เด็ดเดี่ยวนั่นน่ะ เฮ็ดอิหยังมันก็บ่เด็ดเดี่ยวจักอย่างดอก ธรรมะก็บ่เด็ดเดี่ยวเหมือนกัน ถ้าเฮาบ่เด็ดเดี่ยวตามนี้นะ ให้พิจารณาเบิ่งดีๆ เด้อ เขาเรียกหยัง องค์กรทำลายพุทธศาสนา หรือบ่อนทำลายพุทธศาสนา แทรกซ้อนเข้ามาในนี้คือกันเด้อ เฮาศึกษาเบิ่งกรณีวัดธรรมกาย ลูกศิษย์ลูกหาเขาเจ้าแข็งแกร่ง เห็นบ่ เฮ็ดหยังบ่ได้ หลายหม่องอยู่เด้ ที่เขาเจ้าแข็งแกร่งเฮ็ดหยังบ่ได้ แต่นี่ เอ้ย อันนั้นอันนี้คือเป็นคือเขาว่า แล้วก็แล้วกันเลยบาดนี้ เฮาบ่เป็นหยังดอก ไม่เป็นไรเลย เฮาสิหนีไปอยู่นำป่านำดง อยู่ใต้ดินมันก็ได้ บ่มีปัญหาเลย กับความเป็นอยู่เฉพาะเฮาเองนั่นนะ หากินใบติ้ว ใบหม่อน ใบหยังก็ได้เนาะ แท็กซี่ บ่ได้แล้วมึง มึงมีลูกมีเมียเว้ย มึงสิมาขับนำกูจั่งใด๋ กูกินน้ำฮอยควายก็ได้เด้ กูบ่ได้ยากเด้ กูสายหากินส่ำตายซื่อๆ เด้ กูบ่ได้ว่าสิร่ำสิรวยอิหยังนะ นั่นแหละ เบิ่งเด้อ แต่ละหม่อง แต่ละหม่องที่เขามา สถานีตำรวจต่างๆ เขาก็มาขอความร่วมมือมาอารักขาให้ เพราะว่าหยัง มีพุทธศาสนา และในเมืองอำนาจเจริญนี่มีหลวงพ่อนี่แหละ ให้ความเอื้อเฟื้อกับทุกหน่วยงานเลย สถานีตำรวจต่างๆ แต่ว่าบ่มีหยัง ก็รู้อยู่แล้วว่างบประมาณเฮามันช้าเนาะ ก็ให้สงเคราะห์กันไป คำว่าคนดีนี่เป็นจั่งใด เวลามีคำขวัญวันเด็ก ให้หนูโตขึ้นเป็นคนดีนะ มันเป็นจั่งใดคนดี คนดีนี่คือคนที่มีเมตตา มีกรุณา มีมุทิตา และมีอุเบกขา ช่วยเหลือได้ โดยไม่ได้หวังสิ่งใดตอบแทน และเสมอภาคนะ โรงเรียนต่างๆ เขามาขอนั่นขอนี่ เฮาก็ให้ไป แม้แต่กระทั่งโรงเรียนบ้านหนองตะไก้ ฮาก็ให้ไป ขอมาเฮ็ดโดม 50,000 เฮาให้ไป 50,000 เด้อ นั่นแหล้ว จั่งซั้นแหล้ว บ้านไร่พระล่ะ จักบ่ล่ะ บ้านอันนี้แหละ จั่งซั้นล่ะ แม่นอยู่บ่ บ้านหนองตะไก้อยู่บ่ หรือบ้านหยัง ชื่อบ้านเจ้าว่าจั่งซั้นบ่ ตาสิน ชื่อว่าจั่งซั้นบ่ จั่งซั้นแล้ว นั่นแหละ คำว่าคนดีนี่คือหยัง เป็นจั่งใด คือเรียนจบสูง คือข่มเหงรังแกคนบ่ กูก็สูงคือกัน กูบ่เว้าซื่อๆ จั่งซั้นล่ะ เฮาสิไปอ้างเฮ็ดหยัง ภาษาจั่งซั้น คนดีคือคนที่สร้างประโยชน์เพื่อผู้อื่นได้ โดยไม่หวังสิ่งใดตอบแทน คนดีคือคนที่มีเมตตา มีกรุณา มีมุทิตา และมีอุเบกขา เข้าใจบ่ล่ะ ที่เฮาสร้างสถานที่แห่งนี้ขึ้นมา เมืองอำนาจเจริญ ตำบลห้วยไร่ คนก็ฮู้จักชื่อเสียงขึ้นมา และที่สำคัญทั้งโลก เงินตราก็ไหลเข้ามา เศรษฐกิจต่างๆ ก็มาเพิ่มขึ้น คนที่เคยขายผัก ปลูกผักบ่ได้ก็ปลูกผักหลายขึ้น ขายนั่นขายนี่บ่ได้ก็หลายขึ้น เพราะว่าหยัง คนไหลเข้ามาทุกสารทิศเด้ แม้กระทั่งต่างประเทศ เงินตราต่างประเทศก็เข้ามาแหม แม่นบ่ล่ะ มันเข้ามานอนไทบ้านอันนี้อยู่บ่เดี๋ยวนี้ แต่บ้านเขาเองก็ผิดกันหยิงหยางหยิงหยางอยู่ บางทีเขาเข้าก็จักสอนพ่อสอนแม่มันหยังอีก พากันไปหาเอาตัวเลข สร้างนาค เอาเลข ไสยศาสตร์มนต์ดำ กินหัวสูอยู่หั่นล่ะมนต์ดำ แม่นบ่ล่ะ ก็ตามจริงนี่แหละ อันที่สอนแม่มันยังอยู่ใกล้ๆ กูนี่ก็เลย เที่ยวแต่อิจฉาริษยากู เที่ยวแต่ฟ้อง บ้านเมืองบ่มีหูมีตาบ่ ว่าเด้ จักหน่อยมึงสิอยู่บ่ได้ คนกูสิไปเหยียบปากมึงหั่น ประกาศแล้วเด้นี่ นะ ประกาศ พอเฮ็ดแนวใดก็เฮ็ดโลด สาคนบ่มีประโยชน์ รู้จักบ่ มนุสสเดรัจฉาโน มนุสสเปโต มนุสสนิรโย จิตใจเป็นเปรต ใจเป็นเดรัจฉาน จิตใจเป็นนั่น บ่มีประโยชน์เด้ เข้าใจบ่ล่ะนี่ บ่ได้บาปเด้ เฮ็ดกับพวกนี้ ฟังไว้โลด เว้าโลดตั๊ว สันตติอำมาตย์ฆ่าเป็นแสน ฆ่าตายเบิดแล้วพวกนั้น พระเจ้าปัดเสนเลยไปสร้างวัดให้เพศพวกภิกษุณีเด้ เห็นบ่ล่ะ ญาติการาม ใครตัวบอกว่าพุทธคารุการามอีกเนาะ วัดญาติการาม สร้างวัดให้ภิกษุณี สันตติอำมาตย์เป็นหัวหน้า เป็นผู้ไปฆ่า พระราชาฉลองให้ เจ้าว่า 7 มื้อบรรลุอรหันต์เฉย เนี่ย คือฆ่าคนบักหลายเด้อล่ะ องคุลิมานก็ฆ่าคือกัน เป็นธรรมดา เฮาก็ต้องปกป้องตนเองเป็นธรรมดา เฮาปฏิบัติธรรม เฮาบ่เบียดเบียนรังแกไผ แต่ว่าเราก็ไม่ให้ใครมาเบียดเบียนรังแกเราเหมือนกัน เข้าใจบ่ พวกสัชชินิครนทั้งหลาย กล่าวตู่ใส่ร้ายพระพุทธเจ้า พุทธเจ้า พระองค์ก็ปราบเอาเองอยู่เด้ล่ะ แม้กระทั่งพวกท้าวมหาพรหม นารทพรหม และก็ท้าวมหาพรหม หลายหมู่พรหม ที่กล่าวใส่ร้ายพระพุทธเจ้าอย่างหลายอย่าง พระพุทธเจ้าปราบเองเด้ล่ะ ขึ้นไปนั่งอยู่เทิงหัวมันพุ้นเด้ล่ะ แต่ละอยู่ นั่นแหละ ทำให้สิ้นยศ สิ้นฤทธิ์ นะ ก็เท่านั้นตั๊ว พวกเฮาก็เหมือนกันนั่นแหละ เอาเด้อ เมื่อสิ้นยศแล้วก็สิ้นฤทธิ์เอง ดีไม่ดีอาจจะสิ้นซาก แล้วแต่ ว่าเฮาห้ามบ่อยู่ละ เอาเฮ็ดโลดสู จั่งซั้นตั๊ว สิ้นยศ บ่มียศถาบรรดาศักดิ์แล้ว ก็สิ้นฤทธิ์เอง เดี๋ยวก็สิ้นซากพร้อม สิ้นเอาเองดอก สิ้นซากก็เลย หรือผู้ใดสิเอามันมาขัวก็แล้วแต่ ถนนหนทางเฮาก็สร้างให้ บ่ได้ฮู้จักหยัง จั่งซั้นแหละ โรงเรียนต่างๆ ที่มาขอความอนุเคราะห์นั่นนี่ เฮาก็ซอยไป พุ้นฮอดภาคเหนือพุ้นเด้อ หลายโรงเรียนอยู่ในภาคเหนือ น้ำท่วมและหลังน้ำท่วมเฮาก็ไปตลอด แม้กระทั่งฝั่งพี่น้องเฮา เมืองลาวเฮาก็ไป เมืองลาวทางเหนือเฮาก็ไปเด้ นี่ทางใกล้ๆ เฮานี่ เฮาก็ไป เห็นบ่ จั่งซั้นแล้ว โรงเรียนต่างๆ หรือสถานที่ตามอนามัยหมู่นี้ เฮาก็ซ่อย เฮาก็ให้ จั่งซั้นแล้ว มันฮู้จักหยัง พวกนี้มันซ่อยหยังอยู่บ่ ซ่อยหยังอยู่บ่ ตาสิน พี่น้องเจ้า พี่น้องอีบูด มันซ่อยพอ 500 อยู่บ่เดี๋ยวนี้ เนาะ พี่น้องมึงซ่อยพอ 500 อยู่บ่ เฮ้ย สั่นอยู่ว่าสั่น ตก 20 บาท อ้างคนว่าบักหลายพุ้น โอ้ย เฉพาะมันทุกข์ จั่งซั้นแหละ นั่นแหละ คนที่มีความศรัทธาและเข้าใจอิหยังต่างๆ อย่างที่เขาเป็นเจ้าของที่เก่าที่เดิมอิหยังนี่ การทำมาหากินโดยผู้ครอบครองใน สปก. เขาก็ทำประโยชน์เช่นเดิม ปลูกสวนยางเหมือนเดิม และก็ปลูกต้นไม้เพิ่มขึ้น อันเป็นต้นไม้กินได้ด้วย บักลิ้นจี่ หมากลำไย หมากเฟือง หมากไฟ หมากพร้าว ชโยโหเฮว มีเบิดนั่นแหละ หลายอะไรอย่างจะเพิ่มขึ้น และที่ดีขึ้นไปอีกคือให้ปลูกสิ่งก่อสร้างเพื่อต้อนรับบุคคลที่มาจากทางไกล บ่แม่นแค่ว่าในประเทศ ต่างประเทศพร้อม เงินตราต่างประเทศก็เกิดขึ้นนะ แม่นบ่เอา ป่าไม้มันสิเฮ็ดแม่งหยัง จอบจะจับแต่ไทบ้านตัดฟืนขายเนาะ เผาถ่าน เท่านี้ นั่นแหละ เป็นแม่งซุหม่องนั่นแหละ ถ้าว่ารักษาภูเขาแล้วต้นไม้มีแต่เก่ามัน ตัวเองเข้าไปจับจองเอง แล้วหาวิธีขายเอง เวลานายทุนมาน่ะ คือบ่จับ แม่นบ่ซั่น เอาแม่ แต่บ่แม่นความจริงนะ เว้าให้มันเต็มๆ โลด ข้าราชการผู้ใดมันบริสุทธิ์เดี๋ยวนี้ เอาแม่ ถ้าบริสุทธิ์ปลอดโปร่งเลย ให้กูตายเดี๋ยวนี้โลด เอาแม่ เอาเลย บริสุทธิ์นี่ ให้กูตาย ก็บ่ให้สูตายดอก กูให้สูสำนึก สูสำนึกเอาเด้อ สูบริสุทธิ์ขนาดนั้นบ่ ว่าสูบริสุทธิ์ต่อหน้าที่ ไม่กินเงินหลวง ไม่โกงเวลาข้าราชการ สูโกงเวลาราชการบ่ ครูก็เอาเด็กน้อยไปใส่ขุดหนานผักซักผ้าเนาะ พวกกรมที่ดินที่ดอนก็กินใต้โต๊ะ ผู้ใดเอาเงินมาก่อน กูเฮ็ดให้ก่อน ตาสีตาสามาอาทิตย์หนึ่งก็บ่แล้ว ยาก โคตรแม่มึงนี่เนาะ อีหลีนี่แหละ หม่องใดบ่กินเงินละบาดนี่ บ่ต้องเว้าถึงตำรวจ อาญะ เว้าเรื่องความผิดก็เลย จับเอาแม่งเบิดนั่นแหละเนาะ รถมอเตอร์ไซค์ฝุ่น เห็นบ่ บางทีพวกเขากำเงิน เห็นบ่ ตะกี้เขาออกโทรทัศน์อยู่เนาะ กำเงินทีละ 20 บาท โยนไปโยนไป แล่นไปเก็บเอา มีฮอดหลักฐานพุ้นแหม แล้วพูดถึง อีหยังคือคนดี อีหยังคือบริสุทธิ์ นั่นแหล้ว เอาแม่ เอาเบิดเลย เบิดประเทศไทยนี่แหละ ข้าราชการบริสุทธิ์อยู่บ่ โกงเวลาข้าราชการอยู่บ่ โกงเวลาหลวงอยู่บ่ ถ้าว่าทำงานหลวง ทหาร ตำรวจ ครู ผู้นี้ กินนมเด็กน้อย แม่นบ่ล่ะ กินนมงัว มันสิแม่งส่ำใดเนี่ย ไผสิกล้าเว้าเรื่องแบบนี้ บ่ว่าไผก็ซ่างเด้อ ผู้ว่าผู้เวงน่ะแม่นเบิดล่ะ นายอำเภอ หยังก็ซ่างครับ เอา ถ้ามันบริสุทธิ์นะ ให้กูตายเนาะ แล้วถ้ามันสูนมันก็เว้าแม่งเบิดนั่นแหละ ว่าทหารหรือว่าตำรวจ ทุกมื้อนี้ไว้ใจไผบ่ได้ดอก ฉะนั้นพวกเฮาต้องซ่อยเหลือตัว พึ่งพาตัวเองเด้อ นายใหญ่กับนายใหญ่ที่เขาว่ากัน พลนั่นพลนี่ ซัดกันเอง เรื่องอีลุงตุงนังไปเบิด ฉะนั้นพึ่งพาตนเองโลด พอมีหยังป้องกันตัวเองได้ ป้องกัน จักบ่ล่ะ คือจั่งเฮาไปแจ้งความน่ะ เมียผมทำงานอยู่ในหั่นอยู่ บ่รับแจ้ง แนวนี้ก็มีเด้ อยากลำเอียง จั่งซี้แหล้ว ซัดเบิดเด้ นั่นแหละ ลุ่มโลด สิบอกให้เด้อ เคล็ดลับอิหยังต่างๆ ประชาชนหลายๆ ถ้าข้าราชการมีปัญหา ตีมันเลย ถ้ามันมีปัญหาอยู่ในหั่น เขาสิสอบวินัยมันเอง เฮาบ่ยอม ตีไปตีมาเขาย้ายมันเอง ดีบ่ดีย้ายมันออก กูเป็นมาก่อนพอแฮงแล้วล่ะนา ตีแม่มึงโลด เบิ่งดู คือว่ากูมีอิทธิพล กูสิบอกให้ กฎหมายไม่สามารถสู้กฎหมู่ได้ ว่ากฎหมายแต่เฮ็ดมาหยัง ก็เพื่ออำนวยความสะดวกและความเข้าใจกัน แต่ว่าในเมื่อเขาเอาแต่ใจเขา สัตว์เลย นี่คือเทคนิค จักบ่ล่ะ ของเขาเฮ็ดมาพอแฮงแล้วแหม เฮ็ดมาแล้ว บ่สู้ประชาชนคนหลายดอก แนะแม่งเลย จักบ่ล่ะ กูบ่ได้สอนตั้งแต่ว่าสิไปนิพพานอย่างเดียวเด้ นั่นเป็นเรื่องส่วนตัวเด้ เฮาปฏิบัติธรรม เฮาก็บ่ได้รังแกเบียดเบียนไผ แต่ว่าเฮาก็บ่ยอมให้ไผมารังแกเหมือนกัน จักบ่ล่ะ ปล่อยวางกับปล่อยปละละเลยมันคนละอย่างกันเด้ จักบ่ล่ะ สู้หรือฆ่าโดยไม่มีอารมณ์ จักบ่ จื่อได้แล้วบ่ พวกนั้น จื่อไว้เด้อ สัตว์แม่มึงโลด บักใดอีใดก็ซ่าง ตบปากมันโลด อันพวกผู้หญิงแวะๆ นั่นก็เลย เอาผู้หญิงกับผู้หญิงไปตี ผู้ชายอย่าไปตีผู้หญิง ถีบเอา อย่าใช้มือตีเด้ ใช้ตีน ถีบปากมันโลด แล้ว ว้าย สิสะออนแม่มันยังใช้อำนาจมาข่มขู่คนเว้ย มันสั่นแล้ว พวกผู้ชายน่ะสั่นโลด เอาซะมั่งนะ นี่ซ้ำใดเดี๋ยวนี้ พวกใดมันเก่งๆ เข้าไปตีกันฮอดเฮือนพุ้นก็ได้ตัว เนาะ ห่วย พระกูหลายปานนี้ งูบ่พระกูมีเท่าใด นี่หัวหน้ากู นี่ ฮู้จักอยู่ มึงฮู้บ่ว่าพระกูหลายปานใด อย่างตอน 70-80 พุ้นเด้ ว่าซั่น ถือค้อนใส่เขา นี่ขนาดเด็กน้อยมันยังมีหัวใจดิ เห็นบ่ดิ ค้อน ฮู้บ่พระกูหลายปานใด พระกู 70 พุ้นเด้ อยู่นี่ ว่าซั่น เบิ่งดู ธรรมดาบ่ เอา มันอยู่ใกล้เฮาก็ซึมซาบนิสัยไปเรื่อยเลย นี่แหละ รู้จักบ่ได้ของแท้ ตีหน้าแข้งทีเดียวก็เอาตัว เนาะ นะโมเฮา บักหมูอ้วนน่ะนอนเฉยพุ้น นะโม นะหมู นะโมคือกัน หากบ่แม่น นุ่น อาปากคาบออยู่ ส่วนอันขี้ดังใส่ปากมันนั่นน่ะ นั่นแหละ จั่งว่าอย่าหวั่นไหวต่อการสร้างความดีนะ ตายโดยอุดมคติดีกว่าตายด้วยความอิจฉาริษยา ตายด้วยความเห็นแก่ตัว ลงนรกเบิดนั่นแหละ ถ้าตายด้วยอุดมคติอย่างที่ว่ามานั่นแหละ พวกทหาร พวกตำรวจเด้อ พวกเจ้ารักษาประเทศชาติ แล้วก็รักษาคนส่วนรวม พวกเจ้า สมมุติว่าพวกเจ้ามีการได้ยิงคนตาย วางจิตเป็นกลางเด้อ บ่เป็นหยัง แล้วก็ฆ่าผู้ร้ายคนเลวนี่มันบ่บาปดอก เอ้า เทียบเรื่องอานิสงส์การให้ทาน ให้ทานกับสัตว์เดรัจฉานนี่ มีอานิสงส์ 100 จั่งซี้ บัดนี้ให้ทานกับผู้มีศีลมีธรรม อานิสงส์เป็นแสนและก็แสนโกฏิเท่านี่ ต่างกันบ่ล่ะ ก็คิดเบิ่งบาป ตัวบาปมันคือรู้บัดนี้ มันสิส่ำใด จั่งซั่นแหล้ว ให้ทานกับอริยะโสดาบันขึ้นไป ประมาณไม่ได้ เบิ่ง แนะมันเต็มๆ โลด เทคนิคละอันนี้ จักว่าล่ะ อยู่ที่การวางจิตดอก เนาะ มหาโจรคาตระเนี่ย อยู่วัดพระพุทธบาทนี่ ฆ่าคนมาเท่าใดแล้วนั่น บรรลุอรหันต์เฉย จักว่าล่ะ จั่งซั่นตั๊ว เนี่ย สระบุรีนี่เว้าเรื่องประเทศเฮานี่โลด จั่งซั่นแหล้ว หลายโพดดอก คือจั่งว่าหั่นแหละ พระพุทธเจ้าอนุญาตให้พระโมคคัลลาปราบพญานาค นันโทปนันทนาคราช เข้าใจบ่ละบาดนี้ แน่ ปล่อยวางกับปล่อยปละละเลยมันคนละเรื่องกันเด้อ พระพุทธเจ้าบอกให้โมคคัลลา ผู้มีวสีในกสิณทั้งหลาย ผู้ใดก็สู้พระโมคคัลลาบ่ได้นะ เธอจงไปจัดการแน่ กูสัตว์เอาอยู่ว่าซั่น เดี๋ยวเบิ่ง มันก็สิ้นฤทธิ์สิ้นยศตั๊ว มันก็สิ้นยศสิ้นฤทธิ์เองของมันตั๊ว เนี่ย แล้วก็ปารนาคราชอีก อุ้ย หลายโตอยู่เด้ล่ะ ที่เพิ่นให้พระไปเฮ็ดแหม เฮาก็บอกว่าเฮ็ดโคมแฝกไว้ พระเฮาก็เลย สัตว์มันคือกัน นี่จักก็ล่ะ อย่าลืมหลายๆ อย่างที่คนพวกเฮาศึกษาบ่กว้างนำ ประเทศพม่า มีภัยกับศาสนาเขา เขาเจ้าสึก ออกไปรบ ตายก็ตาย ที่รอดมาก็บวชใหม่ ฟังดีๆ เด้อ ขนาดนั้นเด้ เขาเจ้าเสียสละ พระพม่า อยู่ประเทศพม่า เวลามีภัยกับศาสนา บอกเขาเจ้าสึกไปรบก่อน ที่รอดมา มาบวชใหม่ ใจยังบวชคือเก่าเด้นั่นน่ะ ที่จริงเขาเจ้าบ่ได้อยากดอก อันเรื่องเฮ็ดจั่งซั้น แต่ว่าคำว่าปล่อยวางกับปล่อยปละละเลยมันคนละอย่างกันอยู่ จะปล่อยปละละเลยเด้ เมืองนาลันทาเป็นประสบการณ์มาพอแฮงแล้วเด้ บ่ธรรมดาเด้ อิสลามมันเฮ็ดนั่นน่ะ นี่บ่อนทำลายศาสนาแทรกซ้อนมาในหน่วยงานนี้นำนะ เป็นไผก็ซ่างจัดการโลด ถ้าเฮาฮู้ล่ะ ไป มาแล้วไปคุยกันเอาเอง กับพวกเฮาบ่จัก จำชื่อไผบ่ได้ เฮาบ่ค่อยจำตัวนี้ จั่งซั้นแหละ พวกกันส่งรายชื่อมาก็ส่ง คนมาก็มาเด้อ อย่าปล่อยไว้นาน จักบ่ล่ะ วันเสาร์วันอาทิตย์มันบ่เปิดดอก มันต้องเป็นวันราชการ มันสิส่ำใดเดี๋ยวนี้ มันเอาเงินไผสร้างเดี๋ยวนี้ แม่นบ่ล่ะ เงินประชาชนตั๊วเดี๋ยวนี้ มันคือโพดแท้ เมี้ยน เป็นคำสั่งแล้ว สิว่าแนวใดก็ว่าโลด บ่เงิดดอก ถ้าบ่มีผู้ออกมาปกป้อง บ่มีผู้ใดปกป้อง เข้าใจบ่ เฮาต้องปกป้องตนเฮาเอง เฮาสร้างขึ้นมาบ่ได้ไปเคยสร้างความเดือดร้อนให้ผู้ใด มีแต่ซ่อยเหลือนะ โรงเรียนต่างๆ ก็หลายอะ นับประมาณบ่ได้แล้วล่ะ อยู่ในจังหวัดนี่ก็พอแฮงแล้ว บ้านเกิดเจ้าของยังบ่ทันปานใดอยู่เด้เนาะ นั่นแหล้ว ทางคนมีแต่คนมีบุญคุณต่อเฮาซ้ำ เฮาเป็นเด็กน้อยไปตกน้ำหั่นหม่องนี้ จักไผเด้ไปดึงขึ้นมาก็มี แล้วแต่แม่นบ่ล่ะ บางทีถืกหมาไล่หมากัดจั่งซี้ เขาเจ้าซ่อยเฮาก็มีเด้นี่ มีแต่คนมีบุญคุณกับเฮาเด้ ทางบ้านเกิดเฮาเองนั่นน่ะ แม่นพ่อแม่เขาเจ้าตายไปแล้ว ลูกหลานเขามี ก็อยากไปสงเคราะห์คืนอยู่เด้ แล้วจั่งซั้นเด้ เฮาบ่ได้ลืมเด้ บุญคุณ ต้องทดแทน หนี้แค้นต้องชำระ เข้าใจบ่ ตัดสิน บุญคุณต้องทดแทน หนี้แค้นต้องชำระเด้ บ่ได้ว่าช่างหัวมันเด้ กูบ่สั่งเด้หัวมัน นอกจากกูจะเอาหัวสูมาสั่ง สงสัยมันเป็นบาปกรรมเก่าที่เคยเฮ็ดมา มันนำมาใหม่ให้ประหารใหม่ บ่ทันได้เกิดดอก บ่ทันได้เกิดดอกกันพวกนั้น เพราะว่าลงหลายอยู่ มันฆ่าพระอรหันต์นำ หลายล้านพระพุทธเจ้าอยู่ดอก แต่มันมิจฉามันก็พอแฮงแล้ว จักสิเป็นจั่งใดอีกแล้ว จักสิเกิดยามใดแล้ว พวกนั้นก็ดีนะ เขาบ่ได้คิดถึงอิหยังเด้ หาเรื่องคน ว่าซื้อว่าขาย ว่าความนั่นว่าความนี่ ให้สร้างหลังเดียวนั่น โอ้โหย บ่ได้คิดถึงว่าประโยชน์เกิดขึ้นกับบ้านเมืองของเจ้าของเอง ว่าแม่นพ่อแม่นแม่กูคนได้อยู่นี่เนาะ เฮ้ย กูมาเฮ็ดให้แม่งหยังกะด้อแท้ กลับไปเฮ็ดให้อยู่บ้านกูสิบ่ดีกว่าบ่ จั่งซั้นล่ะ แต่อย่าลืมว่ามันบ่แม่นทั้งเบิดดอกเด้อ มันแค่คนบ่กี่คนนั่นแหละ มันสู้คนเป็นพันบ่ได้ดอก ตืบแม่งโลด แล้วยกตัวอย่างให้ฟังแล้วหยังก็เลย จะย้านแต่บาปหลาย เคยยินบ่หลวงปู่คูณว่า โอ้ย มันไม่บาปหรอกนาย ฆ่าคนเลว มีตัวอย่างมาเข้าข้างเจ้าของพร้อมเด้เนาะ จั่งซั้นเลย พระพุทธเจ้าสั่งพระเจ้าปัสเสน นี่ เพิ่นบอกว่าทำให้สิ้นยศ สิ้นฤทธิ์และสิ้นซากเด้ พระเจ้าปัสเสนไปรับเอาสินบนเขา เห็นบ่ล่ะ แล้วก็บอก บัดนี้จั่งเข้าใจดีแล้ว ว่ามันทำลายศาสนาแบบนี้แบบนี้ เข้าใจบ่นี่ สันตติอำมาตย์เป็นผู้ไปปราบ สิ้นเบิดเลย สิ้นซากเลย สิ้นซากแล้วเพิ่นก็สร้างวัดเด้ เห็นบ่ วัดนั้นเลยเกิดกลายเป็นญาติการาม วัดภิกษุณี สร้างให้ภิกษุณี เป็นจั่งซั้นแหละ นั่นแหละ หลังจากนั้นมาก็มีภิกษุณี ก็เลยวัดข้างๆ กัน แล้วก็วัดเชตวัน จั่งซั้นตั๊ว เคยอ่านพ้อบ่บุพวกนี้เนาะ มันมีในพระสูตร มันมีในธรรมบทอยู่เด้ จักว่าล่ะ บ่ได้ว่าเอาเด้นี่ จักว่า ตะกี้คือกันละ วัดสวนดอกก็กูนี่ละเฮ็ดนั่นนะ กูก็ฆ่าแม่งคือกันแล้ว ซะก่อนกูจั่งเฮ็ดวัดสวนดอก จักบ่ล่ะ จั่งซั้นล่ะ ไปหาอ่านติดตามเอา พวกมักเรื่องเก่าๆ เรื่องลึกลับ พวกลืมความหลังบ่เป็นเนาะ ไปอ่านเบิ่งติ เรื่องพระเจ้ากือนา เป็นจั่งซั้นเด้อ อ่านเบิ่งติ หลายพระเจ้าอยู่เด้ล่ะ พุ้น ชัยเชษฐามันก็เฮ็ดหลายอยู่เด้ล่ะ อ่านเอาเด้อ ประวัติ นั่นแหละ บ่เห็นว่าสิตกนรกเด้อ กูยังมาด่าคนอยู่ จักว่าล่ะ หลายอย่างพุ้นดอก ยกตัวอย่างให้ฟังนะ สิเชื่อหรือบ่เชื่อก็ซ่าง เว้าให้ฟังนะ อันพวกสิส่งรายชื่อมาทางไลน์ก็ส่งมาเด้อ พวกสิส่งมาอันก็เลย ทางเฟซทางเฟิซเนี่ยก็ส่งมาโลด ส่งมาทางคอมเมนต์ก็ส่งมาโลด เขาสิพาเฮ็ดดอก บ่ได้เสียหายดอก เรียกว่ารักษาพุทธศาสนาเด้ เฮาก็เป็นหนึ่งในสถาบันของชาติเด้ ถ้าพระบ่นำคำสอนดีๆ ออกมาเนี่ย ไผสิมาสอน ถ้าพระบ่เป็นผู้พาเฮ็ด ไผสิมาเฮ็ด บ่แม่นพวกอันเละเทะเด้ เฮาพูดถึงนี่นะ จังหวัดนี้มันบ่มีผู้ใดพาเฮ็ดแบบนี้เด้ เขาบ่เคยเห็นเนาะ เลยเป็นประหลาด ต้องเป็นแบบอิจฉาริษยากัน ไปวัดนั่นไปวัดนี่ แต่ไปหาเว้าพื้นกัน หลวงพ่อนั่นหลวงพ่อนี่ก็บ่กล้าสอน ย้านเขาบ่เอาข้าวมาให้กิน พาเขาไปเอาหวย พาเขาไปเอาเลข พาเขาไปสร้างพญานาค ไปเป่านั่นไปเป่านี่ ไปไสยศาสตร์มันนั่น ไปหมอดู อยู่กับไทบ้านได้แต่เดี๋ยวนั้น ก็ไทบ้าน กูบ่แม่นไทบ้าน รู้จักบ่ล่ะ กูบ่ได้คือหมู่ กูบ่แม่นคน ก็เป็นหยังก็บ่รู้คือกัน เนาะ ตาสิน เป็นคนตาสินเนี่ย ก็มีหยังก็ด่าตาสินก่อนหมู่ มาฟังเรื่องราวเอาเด้อ ไผก็ดีนะ ถ้าเฮามาวันเสาร์วันอาทิตย์ก็ไปบ่ได้ เฮาต้องมาวันที่มันเปิดทางราชการนะ เสาร์อาทิตย์เฮาก็มาปรึกษากันไว้ก็ดีคือกัน สำหรับผู้นั้นเด้อ คือก็สิบอกว่าวันนั้นวันนี้มันก็บอกบ่ได้ มาปรึกษากันก่อน สิเฮ็ดหม่องใดกับไผก่อน จั่งว่ากัน เขาบ่ยอมแล้ว จักบ่ เขาเบิดทุกคนในนี่ล่ะ พวกนี้ก็ให้เต็มใจลงชื่อเอาเด้อ มันอยู่ในนี่ก็เลย วาง 100 กว่า 200 นี่ หรือสิเอาพระทั้งเบิด เรียกพระทั้งเบิดคืนมามัน 100 แล้วเด้ พระเฮาอยู่นี่ก็ 100 แล้วเด้ เดี๋ยวให้นะโมมันเปลี่ยนคำใหม่ มึงรู้จักบ่พระกู 100 กว่าเด้บาดนี่ ตะกี้ว่า มื้อนั้นว่า มึงบ่จักบ่พระกู 70 80 พุ้นว่าซั่น ก็จั่งซั่นแหล้ว เก่งอยู่เด้ จั่งซี้นะแหม กูมักคือหยังแบบนี้ กูมักมึนๆ เด้ กูบ่ได้มักเด้ งงๆ นั่น ซั่นแหละ อันนี้จ่มให้ฟังซื่อๆ เพราะว่ามันหลายครั้งแล้ว น่าจะร่วม 20 ครั้งแล้ว ตั้งแต่เฮามานี่ก็เลยเด้อ บ่นับทั้งเทิงเด้ ทั้งเทิงอีกเท่าใดบุ ยายจ่อยหัวอกสิระเบิดแล้ว ยายจ่อยคำใด เนาะ จั่งซั่นแล้ว ยายตุ้ยมันก็เบ้ย บอกให้โดดทับเอาโลด โดดทับเอาโลด นั่นแหละ จั่งซั่น ฟังดีๆ เด้อ พุทธเจ้าปราบนารทพรหมก็ด้วยพระองค์เอง ทำให้สิ้นยศสิ้นฤทธิ์ แล้วเปลี่ยนเป็นสัมมาทิฏฐิได้ พระองค์ปราบด้วยพระองค์เอง ท้าวมหาพรหมอีก และหมู่เทวดาทั้งหลาย เพิ่นปราบหลายเด้ ส่วนพญานาคพญาเนกนั่น เพิ่นให้พระโมคคัลลา สังกิจจะสามเณร สุมาณะสามเณร แล้วก็พระนาคิตะ ปราบพญานาค เรียกว่าล่ะ สัชชินิครน และนาฏบุตรทั้งหกอีก ถืกตีนชาวบ้านเด้ รู้จักบ่ล่ะ ครูทั้งหกนั่นแหละ ที่ใส่ร้ายพระพุทธเจ้ามาตลอด เรียกว่าสัชชินิครนครูทั้งหกนั่นนะ ตอนเพิ่นสิแสดงฤทธิ์ เพิ่นสิขึ้นสู่ดาวดึงส์นั่นน่ะ นั่นแหละ จั่งว่าอัน เพิ่นก็บ่ได้ห้ามเด้ล่ะ เพิ่นก็บอกว่า เอา นายคันธานี่ก็เอาน้ำหมากม่วงมา นั่นนี่แล้วเรียบร้อยแล้วก็อันนั้นตัวบัดนี้ มันก็แสดงทั้งนี่ก็ตีนถืบกันอยู่ทั้งหลายอยู่เลย ก็บ่เป็นหยังเด้ล่ะ นั่นแหละ ให้นัยยะจั่งซั้น แต่ว่าอย่าย้านหลาย แล้วก็อย่าย้านว่าคนสิบ่เคารพนับถือหลาย จึงบอกว่าการบวชนี่มันบ่แม่นว่าเราไม่ได้ทำเพียงเพื่อตัวเองเท่านั้นเด้ ตัวเองมันบ่ได้อยากได้หยัง มันหมดปรารถนา มันบ่อยากได้หยัง บ่อยากเป็นหยังอิหยังก็แล้วแต่ แต่เราทำเพื่อผู้อื่นได้บาดนี้ แล้วผู้อื่น ตั้งแต่เริ่มแรกก็คือสัตว์เดรัจฉานทั้งหลายก็บ่ได้ตายนำเฮานี่ เห็นบ่ล่ะ กลายเป็นข่มเหงรังแกเบียดเบียนด้วยรูปด้วยรสด้วยกลิ่นด้วยเสียงสัมผัสอารมณ์ความรู้สึก ข่มขืนผู้อื่นนี่เฮาก็บ่มีอยู่แล้ว ใช่ล่ะ การโกหกทำเพื่อให้ผู้อื่นเสียชีวิตและศีลบ่มีอยู่แล้ว นั่นแหละ นี่เว้าเรื่องศีลห้านี่เด้ บ่ได้เว้าเรื่องใหญ่เรื่องไกลเด้ เว้าเรื่องปกตินี่แหละ การมอมเมานี่ หรือทำให้ผู้อื่นดื่มสุราเมรัยโดยหยัง บ่มีอยู่แล้ว ตัวเองก็บ่ดื่มอยู่แล้วนะ แล้วก็บ่มักมาตั้งแต่เกิดพุ้นเด้ล่ะ แนวจั่งซี้ ทดลองเบิ่งแล้ว โอ้ย เป็นแบบนี้ ซังโลด จั่งซั้นแหละ ของมันซังแบบนั้นดอก นั่นแหละ หลายๆ อย่างที่แนะนำให้ทุกคน ให้เขาเข้าใจว่าอย่าย้านหลาย อิหยังก็ดี เฮาปฏิบัติธรรมบ่แม่นแต่สิปล่อยวาง ปล่อยวางอย่างเดียวเด้ ก็ซั่นพระพุทธเจ้าเพิ่นสิปราบพวกนิครนคูตั้งหกบ่ แล้วก็พวกเมืองสัจจินครอีก ที่กล่าวตู่ใส่ร้ายเพิ่น เห็นบ่นี่ เราต้องพูดเพราะนะ เราต้อง บ่แม่น รู้จักบ่ บาดเพิ่นด่า เห็นบ่น่ะ โมฆะบุรุษ แปลว่าจั่งใด เอ้า สันดานหมาเอ้ย ก็ว่าได้ แม่นบ่ สันดานหมาเอ้ย โมฆะบุรุษ โอ้ย บักเดรัจฉาน บักเหี้ยก็ได้ บักนรกก็ได้ โมฆะ เข้าใจบ่ สิไปเทียบใสๆ ก็ได้ตัวล่ะ เป็นคำที่เจ็บแสบเด้ บ่ธรรมดาเด้ เห็นบ่ เพิ่นด่า เวลาเพิ่นด่าพระ โมฆะบุรุษเด้ล่ะนะ แสบบ่ล่ะ จั่งซั้นเลยเว้ย เดี๋ยวโลกสวยหลาย ว่าเพิ่นเว้ากันม่วนหลาย ก็ม่วนอยู่ดอก มันเป็นภาษานั้น ลองเว้าคือเฮาเบิ่งดู โคตรแม่งเอ้ย โลดแล้ว จั่งซั้นแล้ว ถ้าเฮาบ่ปกป้องคนดี ไผสิมาปกป้อง เข้าใจบ่ล่ะ อย่าให้คนดีท้อถอย ตัวเองบ่อาจสามารถเป็นผู้นำโดยตนเองได้ ก็ปกป้องผู้เพิ่นสามารถเป็นผู้นำคนได้ไว้ตั๊ว เพลงเขาก็ยังร้องอยู่ โปรดช่วยรักษาคนดีแหม คนที่เสียสละแหม อย่าว่าบ่เป็น อย่าว่ามันเป็นภาระเจ้าของเด้เนาะ ถ้าบ่มีผู้นำ เอ้า เฮ็ดเอาเองเป็นอยู่บ่ล่ะ ก็บ่เป็น นั่นแหละ ที่พาเฮ็ดทุกสิ่งทุกอย่างนี่มีแต่ประโยชน์เพื่อผู้อื่นทั้งเบิดเลยนะ บ่แม่นประโยชน์แค่นี้ ประโยชน์ต่างประเทศก็มาเนี่ย นี่เว้าเรื่องโลกมนุษย์ซะ แม่นบ่ซั่น ฝรั่งก็มา บ่เห็นบ่ พวกเฮาก็เลยเนาะ เขาก็เอาเงินมาแต่บ้านเขาหมดเด้ แล้วมาเข้าประเทศเฮาแหม แม่นบ่ซั่น ฝรั่งก็มา หลายฝรั่งแล้ว เดี๋ยวจักหน่อยกูสิมีฝรั่งมาบวชพร้อม บ่โดนดอกนา สิมีฮอดฝรั่งมันมาบวช จั่งซั้นแล้ว ตอนนี้เอาฝริ่งไปก่อน เขาก็เว้าเป็นอยู่เด้ฝรั่ง ได้ยินบ่ เคยได้ยินบ่ เขาว่าอันนั้นน่ะ เอามา เอามา เอามาเลย เอาเงินกับเอากล่องเขา จั่งซั้นแล้ว เขาจะเอานั่นเอานี่มาให้ เอามาเลย โลดแล้ว เฮาก็เลยเว้าเป็นอยู่ เว้าไปจั่งซั้นนั่นแหละ เอามา เอามาเร็วๆ ธรรมดา นั่นแหละ บ่แม่นสิสุภาพเรียบร้อยนั้นดอก ของเฮานั่นน่ะ ธรรมะมันต้องจิตปีติและปราโมทย์ บ่ซั้นสิว่าพุทธะรู้ตื่นเบิกบานบ่ บ่แม่นนิ่งอยู่ มันพระพุทธรูปเด้เนาะ นิ่งอยู่แต่ผู้เดียวเพิ่นนั่นแหล้ว เฮ็ดตาหลูบๆ ไผเว้าหยังก็เฮ็ดตาหลูบๆ เบิ่งซะดังเจ้าของนั่นแหละ เนี่ย เพิ่นได้เบิ่งปลายดังเด้ นั่นแหละ รวมตัวกันเด้อ จะปล่อยไป เอาเร็วๆ นั่นแหละ เอาเร็วๆ เลย ถ้าจะเอาแล้วนั่นน่ะ มันรวม 20 ครั้งแล้ว แต่เฮามาอยู่นี่ก็ดี เฮ็ดแนวใดก็ตามใจพวกเจ้า แล้วแต่ ปล่อยแล้ว ปล่อยแล้ว ปล่อยวางแล้ว แต่กี้ว่าอดเอา เซา มันเป็นเครื่องทดสอบปัญญา พอดี บัดนี้ไม่ต้องอด เต็มที่ ได้ยินบ่ล่ะ อีป๋ามึง เฮาสิไปอาศัยผู้อื่นบ่ได้ดอก ต้องอาศัยพวกที่มีความเห็นเดียวกันเด้อ พระผู้ใหญ่เขาบ่เบิ่งเฮาดอก รู้จักบ่ล่ะ เฮาต้องใหญ่เอาเอง ใจเป็นใหญ่ ใจเป็นประธาน เขาบ่ได้มาสนเด้ว่าเฮานั้น คือว่าเอาชาวบ้านโลดเด้ ตัวเองเป็นผู้นำทางจิตวิญญาณ ก็ต้องเอาพระพุทธเจ้าตัวเป็นใหญ่ เดินตามพุทธเจ้าตัว เฮาก็เฮ็ดตามพระวินัยนั่นล่ะ พระพุทธเจ้าก็คือพระวินัย พระธรรมคือสิ่งที่ตัวเองต้องพบ ต้องพ้อ ต้องประสบการณ์ตนเอง พระธรรมบ่มีผู้ใดเป็นเจ้าของมันอยู่แล้ว มันมีของมันอยู่แล้ว ถ้าเข้าไปถึงความจริงก็เห็นความจริงของมันอยู่แล้ว ถ้าถึงความจริงแล้วก็เป็นพระสงฆ์เองน่ะ ตัวเองน่ะเป็นพระสงฆ์ก็เลย พุทธธรรมสงฆ์ ซั่นแหละ เฮาสิไปอาศัยให้ผู้นั้นผู้นี้มาจัดการให้เฮา บ่มีทาง สิ่งที่เขารักเขาหวงที่สุด ถ้าเป็นพวกผู้ชาย บุตรและภรรยานั่นแหละ ถ้าเป็นพวกผู้หญิง บุตรและผัวนั่นแหละ สิมีหยัง แม่นบ่ล่ะ บ่มีผู้ใดมากล้าสละกับเฮาดอก ที่สละพวกนี้ โอ้ย ยาก โอ้ย นั่น โอ้ย นี่ บ่สู้เขาโลด บ่ทันสู้อยู่ บ่สู้เขาโลด โอ้ย นั่นแล้ว ฉะนั้นพึ่งตนเองนะ เฮ็ดจั่งใดก็ตายอยู่แล้วเด้อทุกคน ตายโดยอุดมคติ รู้จักอุดมบ่ อุดมคติที่เป็นสัมมาทิฏฐิเนี่ย ตายโดยสัมมาทิฏฐิมันบ่ตกต่ำดอก นักรบบางคน เอา เว้า นักรบบางคน ขนาดถูกฆ่าตายไปเป็นพรหมก็มีแหม จั่งซั้นแหล้ว เดี๋ยวเอาสมัยใดมาออกสื่อ ก็รบกับพม่านั่นเด้ พวกพม่าบางคนเขาบ่ได้อยากรบเด้ พม่าหลายคนได้ไปเป็นพรหม อยากว่าล่ะ ไทยก็คือกันตอนนั้นนะ แต่กี้เป็นธรรมดา มันเป็นเรื่องของกรรม เขาบ่อยากเฮ็ดกันดอก ก็มี องคุลิมานก็ฆ่ามันซั่ว ก็จั่งบรรลุอรหันต์ นี่แหม ในฆาตกรนี่แหม ฆาตกระ เป็นภิกษุที่พุทธเจ้าประทับรอยพระบาทไว้ให้ ที่วัดพระบาทสระบุรีเด้อ เพิ่นมีลูกน้องอยู่ 30,000 กว่าคน บวชนำเพิ่นทั้งเบิดเลย นี่พูดถึงพระในไทย แต่ว่าพระในไทย ตะกี้มันบ่ได้ชื่อว่าไทย พระปุณณะ เป็นคนทางเพชรบุรี นั่นแหละ ถ้าสิพูดถึงแล้วนั่น เพิ่นไปค้าขาย เพชรบุรี กาญจนบุรี ตะกี้มันมีเกลือ เอาเกลือไปขายเมืองราชคฤห์ ไปฟังธรรมพุทธเจ้า ยืนฟังธรรมอยู่นี่ บรรลุโสดาบัน เขาไปขอบวช มอบทรัพย์สมบัตินี่ให้ ว่าสิขออนุญาตจากพระพุทธเจ้า มาเผยแผ่ทางนี้ พุทธเจ้าว่าบ่ทันให้ไป บ่ทันสมควร จนพุ้นล่ะ เพิ่นบรรลุแล้ว เพิ่นจั่งอนุญาต ถ้าเขาจะด่าเธอ เธอจะทำยังไง เขาแค่ด่า ถ้าเขาจะทุบตีเธอ เธอจะทำยังไง เขาแค่ทุบตี เขาไม่ได้ฆ่า ถ้าเขาจะฆ่าเธอ เธอควรทำยังไง วางจิตเป็นกลาง เพราะร่างกายสังขารนี้ แม้นฆ่าก็ตาย ไม่ฆ่าก็ตาย พระอรหันต์เนาะ นั่นแหละ เพิ่นก็เลยว่างั้นไปได้ พุ้นดี ว่ามันไปง่ายๆเด้ พวกบวชเข้ามา อย่าเพิ่งอยากไปธุดงค์หลาย ให้มันรู้จักแจ้งพระวินัยซะก่อน อ่านมามันก็เป็นความรู้จำเด้อ ของจริงเนี่ย ของจริงมันเป็นธรรมดาเด้ นี่คือจั่งหลวงพ่อถืกอยู่ซุมื้อซุมื้อนี่เป็นจั่งใดล่ะ มันซื่อๆอยู่ในเฮานั่นน่ะ ถ้ามันสิตายมันตายแต่โดนแล้วล่ะ เขาเหยียบคอปืนยิงมาบ่แฮงแล้วล่ะ คือเว้าให้ฟังอยู่เดี๋ยวนี้ บ่อยากเว้าปานใดแนวมันนี่ จั่งว่ามันสิมายิงใหม่มันสิตาย เนาะ ตาสิน สิว่าตาสินสิมา พุ้นกรีดยางตวดๆอยู่พุ้น ซั่นแหล้ว ลางเทื่อก็หนาว มาสายอีก ตายก่อนเฮา คักๆเลยเว้ย หลายเทื่อแล้ว ตั้งแต่ถืกมาจั่งซั้นนั่นน่ะ แต่จำพวกเฮานี่สิคิดจั่งใดนี่ นั่นแหละ อยู่มันแข็งแกร่งจนถึงสละตายได้ จั่งว่ากัน หรือจะไปทดสอบทดลองก็จั่งว่ากัน นะ ให้เฮาแม่นยำพระวินัยก่อน พระวินัยจะกลับมารักษานักบวช นักบวชรักษาพระวินัยแล้ว พระวินัยจะกลับมารักษานักบวช สัจจะย่อมรักษาความจริงได้ ความจริงย่อมรักษาความจริง ความจริงคือตัวเอง เพิ่นเลยว่าศีลนั่นแหละจะกลับมารักษาเฮาเอง ไปทางใดก็ปลอดภัย หมู่เทพเทวดาอินทร์พรหมผีทั้งหลาย เขาก็หุ้มห้อมรักษาเอง จั่งซั้น อยู่นี่ก็หุ้มห้อมรักษา แต่ว่าเฮานี่บ่ให้รักษา เฮาสิทดลองคน บ่ได้น้อยดอก สิมานำเฮา 18 ล้านโกฏิพุ้น ผู้ใดตาดีก็เห็นเท่านั้นแหละ ถ้าเฮาให้เห็น ถ้าบ่ให้เห็นก็บ่เห็น เท่านั้นแล้ว ตาดีก็เห็นเด้ ตาบ่ดีก็บ่เห็นหยังดอก ก็เฮาบ่ได้อยากมีอายุยืน บ่ได้ปรารถนาอายุยืนเลย ตายมื้อแลงยังดี ตายเดี๋ยวนี้ยังดี ขี้คร้านกินข้าวเนาะ จั่งซี้ มึงตายบ่ทันได้ดอก ลูกมึงบ่ทันใหญ่ หนี้มึงก็ว่ายังหลายอยู่เนาะ แต่ว่าความตายห้ามบ่ได้เด้อ สิอยากหรือบ่อยากก็ซ่าง ไม่ ถ้าเพิ่นบ่บัญญัติให้ฆ่า กูฆ่าแม่งถิ่มแต่โดนแล้วเด้อ เบื่อว่ะ เนาะ เป็นเพราะว่าพระโคติกะนั่นแหละ ที่เฮ็ดให้บัญญัติ พระโคติกะนี่เป็นต้นบัญญัติอันนั้น ก็เลยถือบัญญัติมาเลย นั่นแล้ว เอา สมาทาน แม่นอิหยังเต็มอยู่ในมือนี่ อุ้ย